from 서영. 여러분 하이. 오늘은 하체를 합니다. 요즘에 하체를 할 때는 익스텐션으로 먼저 하고 시작을 해요. 허벅지에 오는 느낌을 느끼면서 허벅지의 힘으로 올려줍니다. 벌써 7월 마지막 주라니 시간이 정말 빠른 것 같아요. 요즘에 하체는 힙 위주로 많이 하고 있는 것 같아요. 살이 빠지면 엉덩이도 결국 지방이 있었으니까 작아진다고 해가지고 엉덩이 운동을 더 열심히 하고 있습니다. 요즘에 저의 취미는 편의점 신상 구경하기인데요. 단백질 65g 프로틴 나온 거 보셨어요? 정말 신기하더라고요. 편의점에 벌써 깔렸더라고요. 말차 맛이던데 65g을 한 번에 먹으면 어떻게 되는 거지? 그래도 흡수는 되겠죠? 요즘은 헬스장이 제일 시원해서 헬스장 가는 게 좋은 것 같아요. 요즘 저를 보시는 분들마다 살이 조금 빠진 것 같다며 이렇게 말을 해주셔가지고 제가 기분이 조금 좋아집니다. 어쩔 수 없나 봐요. 사람이 살 빠졌다는 말을 들으면 기분이 좋아지는 건. 요즘 어버덕션을 거의 매일 하고 있거든요. 저는 옛날에는 개수 위주로 많이 그냥 매일매일 했었거든요. 그냥 자극을 매일 준다는 느낌으로. 근데 요즘에는 쌤이 조금 무겁게 하라고 해가지고 내가 최대 밀 수 있는 무게까지 하는 편이에요. 확실히 하체를 하고 나면 전신을 쓰는 느낌이라서 기분이 좋아지는 것 같아요. 오늘은 가슴을 할 거고요. 오늘도 헬스장에 가서 열심히 땀 흘리고 오겠습니다. 이번 달 안으로 58 정도는 들어갔으면 좋겠어요. 그럼 화이팅! 안녕. from 서영.